얼었어. 호수가 얼어버렸어. 제가 어제 일하러 가기 전에 이 화목난로를 설치하고 그리고 얼른 일하러 갔거든요. 저한테 친구들이 놀러와요. 제 30년 지기 친구들입니다. 제가 아홉산 자작나무 장작을 정말 좋아하거든요. 그 이유 중에 하나가 장작 상태가 너무 좋아서 이 화목난로에 태웠을 때 정말 그을음 없이 너무 깔끔하게 예쁘게 타거든요. 근데 그냥 일반적으로 파는 그런 장작을 여기다가 놓고 제가 해보니까 장작이 잘 불이 안 붙고,
그리고 계속 이 유리가 그을음이 생기면서 잘 타지를 못하더라고요. 그래서 한 번 더 아합산 자작나무 장작이 화목난로에서 정말 짱이구나 라는 생각을 하게 됐어요. 그래서 제가 너무너무 좋아하는 장작입니다. 자. 너무 좋다. 홈런볼을 먹어야 되겠다. 홈런볼. 탔다. 안 탄 거 먹어야지. 다 탔네. 아이고. 날따운데 안 탄 거 먹으면 너무 맛있는데요? 너무 탔다. 되게 맛있다. 물은 너무 시원하고. 이렇게 되게 바삭해요. 이 과자가 엄청 바삭하고 안에 초콜릿은 따뜻하고. 우와, 너무 맛있다. 너무 좋아요. 이 화목나물로 너무 좋아. 너무 따뜻해. 제가 다음 주면 벌써 한 달 장박 했잖아요. 그래서 다음 주면 장박이 끝나더라고요. 조금씩 조금씩 짐 정리를 해야 될 것 같아요. 한 번에 차 못 갈 것 같아요. 이따가 저는 여기에 이 화목난로에 피자를 구워 먹을 거예요. 제발 안 태우길 도우가 계속 했었는데 자꾸 밑에 바닥이 타가지고 되게 맛있긴 한데 탄 거는 못 먹었거든요. 너무 거의 먹을 게 없었어요. 너무 많이 타가지고. 근데 오늘은 이렇게 저 피자 굽는 그 판에 이렇게 기름을 두르고 기름을 바른 다음에 올리면은 안 탄다고 해주셔가지고 그렇게 해보려고요. 냄새나? 초코 냄새나? 아이, 초코 꼬스네. 너무 좋다. 왜? 초코 뭐? 배고파? 초코? 배고파? 맘마 줘? 맘마 먹을 거야? 초코? 먹어?
너무 맛있어요. 얼었어. 와. 되게 이렇게 추운 날씨 되면은 난로가 지금 이쪽에 있거든요. 대류용 난로가. 그러면 여기 앉아있으면 여기가 좀 싸늘해요. 이쪽에 아무것도 없으니까. 근데 여기에 엄청 큰 화목난로가 이렇게 떡하니 있으니까 이 양쪽에서 따뜻한 게 너무 따뜻해요, 지금. 너무 좋아. 하나도 안 추워요. 밖에가 영하 8도고 음료수도 지금 얼었는데도 전혀 안 춥습니다. 너무 좋아요, 지금. 짱! TV 보겠습니다. 앉아.
없어, 쪼꼬야. 가가.
눈이 진짜 많이 왔어요. 진짜 많이. 와. 폭설입니다 또. 없어. 조금 간식 다 먹었잖아. 없어. 제가 처음으로 이번에 2박 3일 혼자 캠핑 해봤거든요. 되게 여유롭고 좋았어요. 너무 좋았고 제가 오늘은 점심때부터 일을 해야 돼서 오늘 특별하게 아침을 먹을 수가 없고 지금 신랑이 데리러 오고 있거든요. 그래서 이제 신랑 오면은 집으로 바로 가야 될 것 같습니다. 바람도 진짜 많이 불고 정말 영하 한 11도 막 13도 이래가지고 강풍에다가 폭설에 바람에 추운 날씨였어요. 하지만 제 쉘터는 아주 안전하게 쪼꼬랑 저랑 2박 3일 동안 너무너무 잘 쉬고 따뜻하게 잘 있다가 집으로 돌아갑니다. 너무 좋았어요.